ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަނެއްކާ ޕްރޮގްރާމާއެކު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތާ ވަރަށް މުހިއްމު ބައިތަކެއް ގެނެސްދެވޭނެ ކަމުގެ އުއްމީދުގަ. މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ޚާއްޞަކޮށްލަނީ ހަމަ ކުލާހަކާ އެކީގަ މިތާ އެބަތިބި ކުދިންކޮޅެއް. މި ޕްރޮގްރާމަކީ ވާހަކަދެއްކުންތެރިކަމުގެ ހުނަރާ އަދި އެދުވަހަށް ޚާއްޞަކުރެވޭ ސުރުޚީއަކަށް ވަރަށް ޚާއްޞަ މައުލޫމާތުކޮޅަކާ އެއްކޮށް ހިމަނައިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބަލަނީ އިރާދަކުރެއްވިއްޔާ ތި އަޑުއެހުންތެރިން ނުވަތަ އަޑުއަހަން ތިބި ކުދީންނަށް މި މައުލޫމާތު މި ހުނަރު ކޮންމެސްވަރަކަށް ފޯރުކޮށްދެވޭތޯ. ދެން ފަރިތަ ކޮށްފިއްޔާ ހަމަ ވަރަށް ބޮޑަށް ލިބިގެންދާނެ. މިއަދުގެ ކުލާސް ވެސް އެބައި ތައްޔާރަށް. ހިނގާ ކުލާހަށް ވަދެލަމާ. އަދި ތިޔަ ކުދިން ވެސް ތިޔަ ބޭފުޅުން ވެސް ވަންނަވަމާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކުދިންނޭ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ކިތައް އިންސައްތަ؟ ކިތައް ޕަސެންޓު ރަނގަޅީ؟ 100%. 80%. 80. އެހެން ކޮންމެސް ބައެއް އުނި ބައިވެސް އުޅޭނެތާ. ހަނާން ހަމަ 100% މޮޅު ދޯ ހަނާން؟ ލައްބަ. އެކަމަ އެބަ ފެނޭ ބައެއް ތަންތަން ހަންމެށިފަ ހުއްޓަ. އެކަމަކުވެސް ރަނގަޅު. ލައްބަ. އެހެން ދޯ ވަނީ. ތިޔަ ވީ އިނގޭ ތީތާ ރަނގަޅު ކަމަކީ ޝުކުރު ކުރުން. މި ކޮން ކުދިންނަށްތޯ ބަލާލާނަ ގައިމުވެސް ހަނާ އެބައިން މިތާނގަ ދޯ. ހަނާންގެ ފުރިހަމަ ނަމަކީ ކޮބާ؟ މަރިޔަމް ހަނާން އަޙްމަދު ޙަމީދު. ޖުނާން މުޙައްމަދު ޙުސައިން. ދެން؟ ޔޫސުފް އުވައިސް ޢަބްދުލް ލަތީފް. އެހެންވީމަ ހަނާން، ޖުނޭން، އުވޭޝް. މުދައްރިސް އެހެން ކިޔާ ރަނގަޅުތަ؟ ޖުނާން. ޖުނާން. މުދައްރިސަށް ކިޔުނީ ޖުނޭން ދޯ؟ މައްސަލަ ނެތް. ޖުނާން، ހަނާން، ދެން އުވޭޝް. ރަނގަޅު. އުވޭޝްއެއް ނޫން. ލައްބަ. އުވޭސް. ލައްބަ. އެހެން ވާނެ. މައްސަލައެއް ނެތް. މީ ވާހަކަ ދައްކާ ކުލާހެއް އިނގޭ. މި ކުލާހުގެ މި ޕްރޮގްރާމްގެ ނަން އެނގޭތަ؟ ލައްބަ. ކޮބާ؟ ލައްބަ. ޕޯޑިއަމް. ޕޯޑިއަމް. ޕޯޑިއަމް އެއްނު ދެން ކިޔަންވީ ދޯ؟ މުދައްރިސްމެން ކިޔަންޏާ ކިޔަންޖެހޭނެ މޭޒު ދޯ؟ ލައްބަ. ދެން ޕޯޑިއަމް ކިޔަސް ރަނގަޅުވާނެތާ ދޯ؟ ލައްބަ. ޕޯޑިއަމްގެ ވާހަކަ ދައްކާ ކުއްޖާ ޕޯޑިއަމެއް ނެތިވެސް ވާހަކަ ދައްކައޭ. ކިހިނެއްކަން އެނގޭތަ؟ މައިކެއް ކައިރިއަށް. މައިކު ކައިރިއަށް ހުއްޓިގެން. ދެން ހަމަ ޕޯޑިއަމް ކިޔާފަ މި ގެނެސްދެނީ އާންމުކޮށް މީހުނާ އެއްވެ މީހުނާ ކުރިމަތިލާ ވާހަކަ ދެއްކުންތެރިކަމުގެ ހުނަރާ ބެހޭ ބައި އިނގޭ. ކޮބާ އަޑުއެހުންތެރިން ތައްޔާރުބާ؟ މިއަދުގެ ޕްރޮގްރާމްގަސް ހަމަ މައުލޫމާތުގެ ބައި އަދި މައުލޫ ތައާރަފް ކުރުން، ދެން ނަމޫނާ ތަގުރީރު މި ކުދިންގެ މަސައްކަތް ވެސް އެބައޮތް. އެހެންވީމަ ހުރިހާ ބޭފުޅުން އަވަހަށް ތައްޔާރުވެވަޑައިގަންނަވާ. ކޮބާ ތިޔަ ކުދިން އެނގޭތަ މިއަދުގެ ޕްރޮގްރާމް، މިއަދުގެ ކުލާހުގެ ސުރުޚީ؟ ނޫން. ނޭނގޭ. ހަނާން. އެކުވެރިން ހޯދަންތަ ހަނާން؟ ލައްބަ. އެންމެ އެކުވެރި ކުއްޖަކީ ކޮބާ ކުލާހުގެ؟ މުދައްރިސަށް އެނގޭހެން ހީވަނީ. ރީމް ދޯ؟ ލައްބަ. އެހެން ވަނީ. ރީމް ހޮވީ، ރީމް ހަނާނާ އެއްކުލާސްވީމަތަ ނޫނީ ވަރަށް ރަނގަޅުވީމަތަ، އަޚުލާގު ރަނގަޅުވީމަތަ؟ އަޚުލާގު ރަނގަޅުވީމަ. އަޚުލާގު ރަނގަޅުވީމަ. ޖުނާން، މި އެކުވެރިން ހޯދާއިރު ވިސްނަން ޖެހެނީ ކޮން ކަމަކަށް؟ ރަނގަޅު އަޚުލާގު ހުންނަން. ރަނގަޅު އަޚުލާގު. އުވޭސް އެކުވެރިޔަކު ހޯދަންޏާ ވިސްނާނީ ކޮން ކަމަކަށް؟ ރަނގަޅު އަޚުލާގު ހުރޭތޯ. މުދައްރިސް މި އެކުވެރިޔަކު ހޯދަން ބެލީ މި ސައިކަލް ދުއްވާ މީހެއް. އޭރުންތާ ދެކޮޅަށް ގެންގޮސްދޭނެ. ރަނގަޅުތަ އެގޮތް؟ ނޫން. ނޫން ދޯ؟ މިއަދުގެ މައުޟޫޢަކީ އެކުވެރިންގެ ގޮތުގަ ހެޔޮލަފާ އިޚްލާޞްތެރިން އިޚްތިޔާރު ކުރާށޭ. އެކުވެރިންގެ ގޮތުގަ ހެޔޮލަފާ އިޚްލާޞްތެރިން އިޚްތިޔާރު ކުރާށޭ. ކޮބާ މިއަދުގެ މައުޟޫޢަކީ؟ އެކުވެރިންގެ ގޮތުގަ ހެޔޮލަފާ އިޚްލާޞްތެރިން އިޚްތިޔާރު ކުރާށޭ. ވަރަށް ބޮޑު ބޭނުމެއް އެނގޭ ކުދިންނޭ. މައިންބަފައިން ގާތުގަ ބުނެގެން ވެސް ބަލަންވާނެ އަބަދުވެސް ހެޔޮލަފާ މީހުން ހޯދޭތޯ. އިނގޭ؟ ހެޔޮލަފާ މީހުންނަކީ ކޮބައިތޯ މިއާ ބެހޭ މައުލޫމާތުކޮޅެއް އިރުކޮޅަކުން ގެނެސްދޭނެ. އިނގޭ؟ ކޮބާ ވާހަކަ ދެއްކުންތެރިކަމަކީ؟ ހުނަރެއް. ހުނަރެއް. ވަރަށް މޮޅު ހަނާން. ކޮބާ ޖުނާން ވާހަކަ ދެއްކުންތެރިކަމަކީ ކޮބާ؟ އެއީ އޯޑިއެންސެއް ކުރިމަތީގަ ހުރެގެން ނެށުން. ވާހަކަ ދެއްކުން. ނޯ. ކޮންކަމެއް ކުރުން އެއީ؟ ވާހަކަ ދެއްކުން. ވާހަކަ ދެއްކުން. ދެން ހަމަ ވާހަކަ ދައްކާނީ ދެކުދިން ދެކުދިން ޕޯޑިއަމް ކައިރި ހުރެ. އެގޮތަށްތަ؟ ނޫން ދޯ؟ ތެދެއް މި އުވޭސް ބުނެދީބަ ކޮބާ ވާހަކަ ދެއްކުންތެރިކަމަކީ؟ ވާހަކަ ދެއްކުންތެރިކަމަކީ މައިކެއް ކައިރީގަ ނޫނީ، ޕޯޑިއަމެއް ކައިރީގަ ނޫނީ، އެކަހަލަ ކަމެއްގަ ހުރެގެން މި ފަހާނެ ގޮތް ބުނެދިނުން. ނޯ. ނޯ. ކޮން ކަމެއް ކުރުން؟ ވަކި މައުލޫއަކަށް. ނޯ. ކީއްކުރުން؟ ވަކި މައުލޫއަކަށް ވާހަކަ ދެއްކުން. ވަރަށް ރަނގަޅު. ވަކި މައުލޫއަކަށް އަދި އެއްޗެއް ހިމަނައިގެން. ކޯޗެއް؟ މައުލޫމާތު. މައުލޫމާތު ހިމަނައިގެން އަދިވެސް ކަމެއް ހިމަނައިގެން. ކޮން ކަމެއް ހިމަނައިގެން؟ މީހުންގެ ޝައުގު. މީހުންގެ ޝައުގު ހޯދޭނެ ގޮތަކަށް ވާހަކަ ދެއްކުން. ވާހަކަ ދެއްކުންތެރިކަމަކީ ތި އަޑުއެހުންތެރިން މި ކުލާހުގެ އަޑުއަހާ ކުދިން ވެސް މި ކުލާހުގެ އެބަތިބި. މި ވާހަކަ ދެއްކުންތެރިކަމަކީ ވަކި މައުލޫއަކަށް މީހުނާ ކުރިމަތިކޮށް، މައުލޫމާތު ހިމަނައިގެން އެ އަޑުއަހާ މީހުންގެ ޝައުގު ހޯދޭނެ ގޮތަކަށް ވާހަކަ ދެއްކުން. ދޯ ހަނާން؟ ލައްބަ. ރަނގަޅު. މިހާރު ހަނާންއަކީ އެކަހަލަ ކުއްޖެކޭ އިނގޭ. މިހާރު ހިނގާ ޖެހިލަމާ މައުލޫމާތުގެ ވަގުތުކޮޅަށް. ތައްޔާރުތަ؟ ލައްބަ. ނޯޓު ކުރާ އެއްޗިހި އެބަހުރިތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ބޮޑެތި ފިބާތައް ނަގައި ނޯޓު ކުރަން ތި ތައްޔާރުވަނީ. ހާދަ ފަލަ ފިބާތަކެއް ތީ. އެ ކީއްވެ ފިބާ ނަގައިން އޮވެސް ތި އުޅެނީ؟ އޭރުން ރީއްޗަށް ނޯޓް ކުރެވޭނެ. އެހެން ދޯ ވަނީ. އެހެންވީމަ މުދައްރިސް އަންނާނަން މާކަރެއް ހިފައިގެން. މައުލޫމާތު ލިޔަން ތައްޔާރުވެ ހުރިހާ ކުދިން އިނގޭ. ތައްޔާރު. އަޑުއަހާ ކުދިން ވެސް މައުލޫމާތު ނަގަން ނޫނީ ރެކޯޑް ކުރަން ތައްޔާރުވޭ އިނގޭ. ހަމަ ގާތްގަނޑަކަށް 2-3 ސިކުންތު ތެރޭ މި ބައްދަލުކޮށްލަން. ކޮބާ ތައްޔާރު ނޯޓު ކުރަން؟ ލައްބަ. ލައްބަ. ކޮބާ އެކުވެރިންނަކީ؟ ރަޙްމަތްތެރިން. ރަޙްމަތްތެރިން. އެކުވެރިންނަށް ދިވެހިން ކިޔާ ނަމަކީ ކޮބާ؟ މޮޅޭ ބުނާނަން ކިޔައިފިއްޔާ. އަޅެ ބުނެބެ. ދުޝްމަނު؟ ނޫން. ނޫން. ކޮބާ އެންމެ ގާތް އެކުވެރިންނަށް ކިޔާ ނަން ދިވެހިން؟ މިތުރުން. މިތުރުން. ކޮބާ އަނގަގަދަ މިތުރާ އަނގަމަޑު މިތުރު ވާހަކަ ކިޔޭނު ދޯ؟ ލައްބަ. އެއީ ދެ އެކުވެރިން އިނގޭ. މިތުރުން، ރަޙްމަތްތެރިން އެއީ އެކުވެރިންނަކީ އިނގޭ. ތިޔަ ކުދިންގެ އެކުވެރިން އެބަ ތިއްބެއްނު ދޯ؟ ލައްބަ. އެކުވެރިއެއްގެ ތެރޭ އުޅެނިއްޔޯ ދެދުވަހު ދެގޮތަށް ވާހަކަ ދައްކާ ކުދިން. ދައްކާ ވާހަކައާ އެއްގޮތަށް އަމަލު ނުކުރާ ކުދިން. ބޭނުންތަ އޭނައާ އެއްކޮށް އުޅެން؟ ނޫން. އެއީ އިޚްލާޞްތެރިންނެއް ނޫން އިނގޭ. މި ދީނުގެ މަގުގަ އެބަ ލިޔެފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަމުރުފުޅުތަކާ ޙަދީޘްތަކާ ނިސްބަތްކޮށްފަ އެބަ ލިޔެފަ އެކުވެރިން ޚިޔާރު ކުރާއިރު ޚިޔާރު ކުރަން ޖެހޭނީ ކޮންކަހަލަ ބައެކޭ؟ އިޚްލާޞްތެރިންނޭ. މިހާރު މި އޭރުން އިޚްލާޞްތެރި ތެދުވެރި އެކުވެރިން ގެނައިމަ ކިހިނެއް ވާނެ ތިޔަ ކުދިންނަށް؟ ފައިދާވާނެ. ފައިދާވާނެ. ތިޔަ ކުދިން ރަނގަޅުވާނެ. ތިޔަ ކުދިންގެ ގޯސްކަމެއް ހުރިޔާ ވެސް އިސްލާހުވާނެ. މިސާލަކަށް ދެ ކުދިން މިތިބިއްޔޯ މި ކެރަމް ކުޅެން ގޭގަ. ތިއްބަ ބަންގި ގޮވީ. ދެން އެކަމު ބަންގި ގޮވިއިރު ގޭ ކުއްޖާ ނޫޅޭ ނަމާދަށް ދާކަށް. ދެން އެކުވެރިޔާ ބުނޭ އެބަ ހިނގާށޭ ނަމާދަށް ދަމާ ބަންގި ގޮވިއްޔޭ. ދެން އެދިޔަ ނަމާދަށް. ކާކާ ހެދި ނަމާދަށް މި އެރުނީ؟ އެކުވެރިޔާ. އެހެންވީމަ އިޚްލާޞްތެރިއެއްކޮށް ހޯދަން ޖެހެނީ އިނގޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސާލު ޖައްސަވާފަ އެބައި އެކުވެރިންގެ މިސާލު ވަރަށް މޮޅަށް. އެނގޭތަ ތިޔަ ކުދިން އެކަހަލަ މިސާލެއް؟ ނޭނގެ. ނޭނގެ. ނޭނގެ ދޯ؟ މުދައްރިސް މި ކިޔާދެނީ އިނގޭ. އަތަރު ވިއްކާ މީހަކާ ގިރުނބާ ދަމާ މީހަކާ ނުވަތަ ގިރުނބާގަ މަސައްކަތް ކުރާ މީހަކާ. ގިރުނބާއީ މި އަތްކަން ކުރާ މީހުން އުނދުނަށް ފުމެން ގެންގުޅޭ އެއްޗެއް އިނގޭ. އެ ހެލުވި ވަރަކަށް އަލިފާންގަނޑު ރޯވެފަ ހުންނާނެ. ދެން އޭތި ހަލުވާ ވަރަކަށް އަރާނީ ކޯއްޗެއް؟ ދުން. ދުން. އަދި އަރާނެ އަޅި. ދެން އެތާ ކައިރި ވާހަކަ ދައްކަން މީހަކު އިނިއްޔޯ. ދެން ގިރުނބާ ހަލުވާ މީހާ ކައިރި ވާހަކަ ދައްކަން މީނީ. އިރުކޮޅެއް ފަހުން ކިހިނެއް ވާނީ އެމީހާ؟ ކެއްސާނެ. ކެއްސާނެ. އެމީހާ ގަޔަށް ދާނެ އަޅި. މިހާރު ކަޅު ހެދުމެއް ލާފަ ހުރި މީހެއް ވިއްޔާ ވަރަށް ރަނގަޅަށް އެނގޭނެ މުޅި ގައިގަ މުޅި ބޮލުގަވެސް ހުންނާނެ އަޅި. އިނގޭ؟ އަތަރު ވިއްކާ މީހަކާ އެއްކޮށް އުޅޭ މީހެއްގެ ގައިގަ އިރުކޮޅަކުން ހުންނާނެ އަޅިތަ؟ ނޫން، މީރު ވަސް. މީރު ވަސް. އެހެންވީމަ، މީރު ވަސް ދުވާ މީހަކާ އެއްކޮށް އުޅޭތީ މީރު ވަސް މިހިރީ، އަޅި ބުރުވާ މީހަކާ އެއްކޮށް އުޅޭތީ މިހިރީ އަޅި. ދޯ؟ ލައްބަ. އޭގެ މާނަޔަކީ، ރަނގަޅު އަޚްލާގު މީހަކާ އެއްކޮށް އުޅެންޏާ، ތިޔަކުދިންގެ ހަށިގަނޑަށް ވަންނާނެ ކޮންކަހަލަ ސިފައެއް؟ ރަނގަޅު ސިފަތައް. ރަނގަޅު ސިފަތައް. މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސާލުފުޅެއް. ނުބައި މީހުންނަށް ކިޔަމަން ނުވުމަށް ކަހުފް ސޫރަތުގެ 28 ވަނަ އާޔަތުގައި އޮވޭ އަންގަވާފަ. ކޮން ބަޔަކަށް ތަބާ ނުވުމަށް؟ ނުބައި މީހުން. ނުބައި މީހުން. ނުބައި އެކުވެރިޔަކު ބުނާ ބަސް ވެސް ގަބޫލު ނުކުރާ. ނުބައި ޚިޔާލެއް ދީފާނެތީ. އެހެންވީމަ އެކުވެރިން ތިބެންޖެހޭ، އެކަމަކު އެކުވެރިން ހޯދަން ވިސްނަން ޖެހޭނެ ވަރަށް ބޮޑަށް. ލައްބަ. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ހަނދާން ކުރައްޗޭ ހަނާން. ލައްބަ. ރަނގަޅު. ބޯ ހާވާލަން ހުންނަ އެކުވެރިޔަކު ހޯދަން ވާނެތަ ހަނާން؟ ނޫން. ނޫން ދޯ؟ އެއީ ހަނާންގެ ބޯ ހާވާލަފާނެތީތަ؟ ނޫން. އެކަމަކު މި މީހާ ރީތިވަނީ މީހާ ހުންނަ ގޮތަކުންތަ ނޫނިއްޔާ ކިހިނެއް؟ ސާފްތާހިރުކަމުން. ސާފްތާހިރުވީމަ. މީހާ ކޮންމެ ސިފައެއް ހުއްޓަސް ކިތަންމެ ކަޅަސް ކިތަންމެ ދޮނަސް އޭނައަކީ ރަނގަޅު މީހަކަށް ވެދާނެ ދޯ؟ ލައްބަ. އަދި މީހާ އައިބެއް ހުއްޓަސް، މިސާލަކަށް މަންމަނެއް، އެވެސް ހަމަ ރަނގަޅު މީހަކަށް ވެދާނެ. މީހާ ރަނގަޅުވަނީ މީހާގެ ރަނގަޅު އަޚްލާގުން. އެހެންވީމަ، ދީނުގެ މަގުގަވެސް މި ދީފައި ސައުދުއްލާ އަލީ ކިޔާ ބޭފުޅެއް ޑޮކްޓަރ ސައުދުއްލާ ދެއްވާފައި މައުލޫމާތު ވެސް އެނގޭ ގޮތުގަ ގޯސް މީހުނާ އެއްކޮށް އުޅެންޏާ ކުދިން ކިހިނެއް ވާނެ؟ ގޯސް. ގޯސް ވާނެ. އެހެންވީމަ އަޑުއަހާ ކުދިން ވެސް ވިސްނާތި، ހަނދާންކޮށް، ގޯސް އެކުވެރިން ތިޔަ ކުދިންގެ އެކުވެރިން ގޮތުގަ ޚިޔާރު ނުކުރާތި. އިޚްލާޞްތެރި، ތެދުވެރި އެކުވެރިން ޚިޔާރު ކުރާތި. ސާފުވެއްޖެ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ހިނގާ މަސައްކަތެއް ކޮށްލަމާ. ލައްބަ. ލައްބަ. މަސައްކަތެއް ކުރަން ތައްޔާރު؟ ލައްބަ. އޭގެ ކުރިން އަދި އެބައޮތޭ ވާހަކަކޮޅެއް. އެއީ މި ބައި ތަގުރީރު ކުރުމުގެ އުކުޅުތައް. އިނގޭ؟ ވާހަކަދެއްކުންތެރިކަމުގެ އުކުޅުތައް. އެންމެ ފަހުން ދުވަހު ވާހަކަދެއްކުންތެރިކަމާ ބެހޭގޮތުން މުދައްރިސް ދިނީ ކޮން ވާހަކަތަކެއް؟ މައުލޫމާތެއް؟ ޕޯޑިއަމްގަ ހުރެފަ ނުކުރަންވީ ކަންތައް. ޕޯޑިއަމް ކައިރި ހުރެފަ އެއްގޮތަކަށްވެސް ނުކުރަންވީ ކަންތައް ދޯ؟ މައިކު ހެޔޮވަރު ކުރެވިދާނެތަ ޕޯޑިއަމް ކައިރި؟ ކުރެވޭނެއްނު. މައިކު ގޯހިޔަ މައިކު ހެޔޮވަރު ކުރެވޭނެ ދޯ؟ ވަރަށް ރަނގަޅު. ފީކުދާނެ ހިފައިން ކުޅު ޖަހާލެވިދާނެ ތިތާ ހުރެ؟ ނުޖެހޭނެ ދޯ؟ ބަރާބަރު. މިއަދު މުދައްރިސް މި ކިޔާދެނީ އަތުގެ ހަރަކާތް. ކޮބާ އަތަކީ؟ އަތަކީ ކޮބާ ބުނެވި ކީކޭ ބުނާނީ؟ ކޮބާ އަތަކީ؟ ގުނަވަނެއް. ގުނަވަނެއް. ދެން ކީކޭ ބުނާނީ؟ އަތަކީ ކޮބާ؟ ވާހަކަ ދެއްކުންތެރިކަން ހުރިޔާ ކިޔާދެވޭނެ. އަތުގަ ހުންނަން ފަސް އިނގިލި. އަތުގަ ހުންނާނެ ފަސް އިނގިލި. އަތް ތިލާގަ ހުންނާނެ. ކޮބާ އަތަކީ އުވޭސް؟ އަތަކީ އެކި ކަންތައްތައް ކުރަން ބޭނުން ކުރާ ހަށިގަނޑުގަ އިންނަ ގުނަވަނެއް. ޖަހަން އަތް ބޭނުން ކުރެވިދާނެ. ކޮށްގެން ނުވާނެ ދޯ؟ އެކަމް ކުރެވޭ ދޯ؟ މަސަލަން އަތަކީ އިންސާނާގެ ދެ ކޮނޑުގަ ހަރަކާތްތެރިވާން އެއްޗެހީގަ ހިފަން ބޭނުންކުރަން ފަޅާފަ ހުންނަ ގުނަވަނެއް. ކޮންމެ އިންސާނަކަސް ދެއަތް ދެއްވާފައި. ވާހަކަ ދެއްކުންތެރިޔާ ވަރަށް ގިނައިން ކިޔާ އެއްޗެއްގެ މާނަ ކުރަން އަތް ގެންގުޅޭނު ދޯ؟ ތިޔަކުދިން އެނގޭތަ؟ މިސާލަކަށް އަހަރުމެން ބުނަނީ، މިހާރު ވާހަކަ ދައްކާ ކުއްޖަކު މި ބުނަނީ، ރަނގަޅު ކުއްޖެއް ވެއްޖިއްޔާ ނަމާދު ކުރާނެ، ރޯދަ ހިފާނެ، ޒަކާތް ދޭނެ. މިހެން ވާހަކަ ދައްކާއިރު އަތުން ކިހިނެއް ހަދާނެ؟ ހަރަކާތް ކުރާނެ. ކޮން ހަރަކާތެއް ކުރާނެ؟ އިނގިލީގެ ހަރަކާތް. އިނގިލިން ކޮން ހަރަކާތެއް ކުރާނެ؟ އިނގިލިން ކިހިނެއް ހަދާނެ؟ ޖުނާން. އިނގިލިން މަސައްކަތް ކުރާނެ. މިސާލަކަށް އިނގިލިން ކުރާ މަސައްކަތެއް ނުވެ މި އިނގިލިން ތަންތާ ކޮއްޓުން ވެސް. ވާހަކަ ދައްކާ މީހަކު ކިހިނެއް ހަދާނެ ލިސްޓު ކިޔާއިރު؟ ހަނާން. މި އިނގިލިން އެ ގަނޑުގަ އަތްޖައްސާނީ. ގަނޑުގަ އަތްޖައްސާނީ. މުދައްރިސް އަޅުގަނޑު ހަނދާންވެއްޖެ. ހަނދާންވި ކޯޗެއް؟ އިނގިލި މެޅުން. އިނގިލި މެޅުން. މުދައްރިސް ބުނީ ކޮން ހަރަކާތެއްހޭ ކުރާނެ؟ ވާހަކަ ދައްކާ ކުއްޖަކު މި ކިޔަނީ ނަމާދު ކުރުން، ރޯދަ ހިފުން. ކީމަ ކިހިނެއް ހަދާނީއޭ؟ އިނގިލި މަޅާނެ. އިނގިލި މަޅާނެ. މާނަޔަކީ އިނގިލިތައް ލައްޕަމުން ދާނީއޭ އެތެރެއަށް ދޯ؟ މިސާލަކަށް އެއް އިނގިލި ނަމާދު ކުރުން، އަނެއް އިނގިލި ރޯދަ ހިފުން ކިޔާފަ ދޯ؟ އެކަން އެކަނި ކުރެވޭނެ. މުދައްރިސް އިނގިލި ހުޅުވައިގެން ވެސް ދެއްކިދާނެ ނޫންތޯ؟ އާ، ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެން އުވޭސް އެ ބުނިހެން އިނގިލި ހުޅުވައިން ވެސް ފަހަރަކު އިނގިލި ހުޅުވައިން ދެއްކިދާނެ. މިސާލަކަށް ބަސްއަހާ ކުއްޖެއް ވެއްޖިއްޔާ ނަމާދު ކުރާނެ، ރޯދަ ހިފާނެ، ޒަކާތް ދޭނެ، މައިންބަފައިން ދެކެ ލޯބިވާނެ، އެގޮތަށް ކީދާނެ ދޯ ހަނާން؟ ލައްބަ. އާ، ރަނގަޅު. އެހެންވީމަ ވާހަކަ ދައްކާ ކުއްޖެއްގެ އަތުގެ އިނގިލީގެ ހަރަކާތް ހުންނަންވާނެ. ކުއްޖަކު ބުނަނީޔޯ ވަރަށް ތެދު ވާހަކައެއް. މީ ހަމަ ޔަގީނޭ މިކަން އޮތްގޮތެއް. އެހެން ބުނަންޏާ އަތުން ކިހިނެއް ހަދާނެ؟ އަތް މުއްކަވާނެ. އަތް މުއްކަވާނެ. މުއްކަވާފަ އަތް ބާއްވާނެ ކޮންތާކު؟ ޕޯޑިއަމްގަ؟ ނޫން. ކިހިނެއް ހަދާނެ؟ މައްޗަށް ނަގާނެ. މައްޗަށް ނަގާނެ. މައްޗަށް ނަގާއިރު އަތް މުއްކަވާފަ ކުއްލިއަކަށް މައްޗަށް ނަގާނެ. އެއީ އަތުގެ ހަރަކާތް. އިނގޭ؟ ދެން މިސާލަކަށް އިޝާރާތް ކުރާނެ. އިހަށްދުވަހުވެސް ކުނިގޮނޑުން އެރި ވަހުން ބައެއް ކުދިންނަށް އުނދަގޫވިއޭ. އެހެން ބުނަންޏާ ކިހިނެއް އިޝާރާތް ކުރާނެ؟ އިހަށްދުވަސް ބުނާ ގަޑީގަ އަތް މިހެން ގަޔާ ދުރަށްވާހެން އަތް ހުޅުވާފަ. އަތް ހުޅުވާފަ ދިއްކޮށްލާނެ ދޯ؟ ލައްބަ. ދެން ފުރަގަހުގަ އެތަނެއް ހުރިއްޔާ ބޮޑުވާ އިނގިލިން އިޝާރާތް ކޮށްލާނެ ދޯ؟ ލައްބަ. މި އުވޭސް ކިހިނެއް ހަދާނެ އަތަށް ގޮނޑު ދައްކަން؟ ބޮޑުވާ އިނގިލި ފަހަތަށް އިނގިލި ދައްކާލާނެ. ތިޔަކުދިންނަށް ދެންމެ އިވިގެން މިދިޔައީ މިސާލަކަށް އަތުގެ ހަރަކާތް ގެންނަންޏާ ލިސްޓު ފޯމަށް އެއްޗެއް ކިޔާކަމަށް ވަންޏާ އިނގިލި މެޅުން ނުވަތަ އިނގިލި ހުޅުވުން ތަރުތީބުން. އަނެއް ގޮތަކީ މި ސާބިތުކަން ދައްކަންޏާ އިނގިއްޔަކުން ތެދަށް މި ޝަހާދަ އިނގިލި ހުޅުވާލާނެ ނުވަތަ ގޮށްމުއްކަވާފަ މި ޖުނާން ބުނިހެން ގޮށްމުއްކަވާފަ އަތް މައްޗަށް ނަގާ ވަގުތު ސާބިތުކަން ދައްކާލާނެ. ދެން އަނެއް ގޮތަކީ އިޝާރާތުން ތަން ދެއްކުން. އެވެސް އަތުގެ އިޝާރާތެއް. އެއްޗެއްގެ ބޮޑުކުޑަމިން ދައްކަންޏާވެސް ދެއަތުން ނަގާފަ ދެއްކިދާނެ ދޯ؟ އުވޭސް ދެއްކިދާނެ. ދެން ހަމަ އެހެންމެ މި ސާބިތު ކުރުމަށްޓަކާ ބުނާ އެތައް ވާހަކައެއް ހުރޭ. ކުރީދުވަހު ބުނެދިނީ މޫނުގެ މަތީގެ ޝުޢޫރު ދޯ؟ ހަނދާން އެބަހުރިތަ؟ އެ ޕްރޮގްރާމް ފޮނުވި. ދެންމެ ބުނެދިނީ، ކުރީ ޕްރޮގްރާމްގަ ބުނެދިނީ ނުކުރަންވީ ކަންތައް. މިހާރު މި ބުނެދިނީ ކޮން ވާހަކައެއް؟ އަތުގެ ހަރަކާތްތައް. އަތުގެ ހަރަކާތް. މިއިން ހަރަކާތެއް ނެތިއްޔާ ވާހަކަދެއްކުންތެރިކަމުގެ ވަރަށް ބޮޑު ބައެއް ގެއްލޭނެ. އިނގޭ؟ ތައްޔާރުތަ ތިޔަކުދިން ހަރަކާތް ދައްކަން؟ ލައްބަ. ލައްބަ. އެހެންވީމަ ތިޔަކުދިންނަށް އޮތް މަސައްކަތަކީ ކޮންމެ ކުއްޖަކުވެސް ބުނެދޭންވީ ރަނގަޅު އެކުވެރިޔަކު ހޯދައިފިއްޔާ ލިބޭނެ ފައިދާ. ބުނާއިރު އަތުން ހަރަކާތެއް ދައްކަން ވާނެ. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. ކިތައް މިނެޓް ދޭންވީ؟ 3 މިނެޓް، 2 މިނެޓް. 2 މިނެޓް މާގިނަ، 2 މިނެޓް މި ދެނީ. އިނގޭ؟ މި 2 މިނެޓް ތެރޭގަ މި ކުދިން މިހާރު މި ތައްޔާރުވަނީ މި ރަނގަޅު އިޚްލާޞްތެރި އެކުވެރިން ހޯދީމާ ލިބޭނެ ފައިދާ ބުނެދޭން. އަޑުއަހާ ކުދިން ވެސް ތައްޔާރުވޭ. އިނގޭ؟ 2 މިނެޓް. ޕޯޑިއަމް. މުދައްރިސް، އަޅުގަނޑުމެން ނިމިއްޖެ. ނިމިއްޖެ. ހަނާން އެކަންޏެއްނު ނިމުނީ؟ ނޫން، އަޅުގަނޑުމެން ވެސް ނިމިއްޖެ. އެހެންތަ؟ ކޮން ކުއްޖެއް އެންމެ ފުރަތަމަ؟ ޖުނާނު ފަށަންވީނު؟ ލައްބަ. އަޑުއަހާ ކުދިން ތިބެއްޗޭ އިންސާފު ކުރަން އިނގޭ. މިހާރު މިކުދިން މި ތައްޔާރުވަނީ އިޝާރާތެއް ދައްކާފާ އެކުވެރިން، އެ ރަނގަޅު އިޚްލާޞްތެރި އެކުވެރިޔަކު ހޯދާފަ ލިބޭނެ ފައިދާ ބުނެދޭން. ދެން އެނގިދާނެތާ؟ އިޝާރާތް މުދައްރިސް ބަލާނަ، ތިޔަ ކުދިން އަޑުއަހާނެ އިނގޭ. ކޮބާ ޖުނާނު؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، ރަނގަޅު އެކުވެރިޔަން ހޯދައިފިޔާ އަޅުގަނޑުމެންނަށް ވެސް ފައިދާ ލިބޭނެ. ރަނގަޅު އަޚްލާގު ހުރި އެކުވެރިޔަކު ހޯދައިފިޔާ އަޅުގަނޑުމެންނަށް ވެސް ރަނގަޅު ކަންތައްތައް ކުރެވޭނެ. އަދި އެ އެކުވެރިޔެއްގެ ގައިގަ ހުންނަ ރަނގަޅު ސިފަތައް ވެސް އަޅުގަނޑުމެން ގައިތެރެ ވަންނާނެ. ގައިތެރެ ވަންނާނެ. ގައިތެރެ ވަންނާނެ. މި ރޫޙާނީ އެއްޗެއް ވަންނާނެ. ގައިތެރެ ވަންނާނެ. އެތަންކޮޅު އެހާ ރަނގަޅެއް ނޫން. އެކަމު ދެން ވަރަށް މަޖާވެއްޖެ މުދައްރިސް އިނގޭ. ދޯ ހަނާން، ވަރަށް މަޖާވާނެތަ ގައިތެރެ ވަންނައިރު ދޯ؟ ލައްބަ. އަޑުއަހަން ތިބި ކުދިން ވިސްނާލާތި، މީ ޖުނާން ވާހަކަ ދެއްކިއިރު އެންމެ ހަރަކާތެއް އަތުން އައީ. މުދައްރިސަކަށް އެގޮތެއް ކަމުނުދޭ، ހަމައެކަނި މޭގަ އަތްޖައްސާލީ އަޅުގަނޑުމެންނޭ ކިޔާފަ. ދެން އެހެނެއް ނޫން، އަޅުގަނޑުމެންނަށް އެކަން ލިބޭނެ. މުދައްރިސަށް ފެންނަނީ ރަނގަޅު ގޮތްތައް އަޅުގަނޑު ހަށިގަނޑަށް ލިބޭނެ ބުނަ ބަދަލު އަޅުގަނޑުމެން ކިބާގަ ހަރުލާނެ. އިނގޭ ޖުނާން؟ ކޮބާ ހަނާ؟ އަވަހަށް ކިޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އަޅުގަނޑުމެން ރަނގަޅު ރަޙްމަތްތެރިޔަކާއެކީ އުޅޭކަމަށް ވާނަމަ، އެކުއްޖާ ކުރާ ރަނގަޅު ސިފަތަކާ، އެކުއްޖާ މިސާލަކަށް ބަންގި ގޮވާފިނަމަ، ނަމާދު ކުރަން އިސްނަގާފިނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އެ ރަނގަޅު ކަންތައްތައް ދަސްވެ، ވަރަށް ސާބިތު ކުއްޖަކަށް ވެވޭ. އަދި އަޅުގަނޑުމެން އެކުއްޖާ މޮޅުވެއްޖެނަމަ، އެކުއްޖާގެ ކިބައިން ދަސްވާނެ ރަނގަޅު ފިލާވަޅުތަކާ އެއްޗެހި އަޅުގަނޑުމެންނަށް ވެސް ދަސްވާނެ. ވަރަށް ރަނގަޅު. ފިލާވަޅުތަކާ އެއްޗިހި ނުކިޔާ މުދައްރިސަށް ރަނގަޅީ ފިލާވަޅުތައް ކިޔާ ހުއްޓާލަން، ދަސްވާނެ. ތިޔަ ކުދިންނަށް އެނގޭތަ؟ ދެން މިތާ ތިބި ކުލާހަށް ތިބި ކުދިންނަށް ފެންނާނެ ހަނާން ދިޔައީ ވަރަށް ރަނގަޅަށް އަތުގެ ހަރަކާތް ކުރަމުން. އެކަމަ އަތް ހިއްލާނުލީމަ ކުދިންނަށް އެހާ ރަނގަޅަކަށް ނުފެންނާނެ. އޯޑިއެންސަކަށް ވެއްޖާ ނުފެންނާނެ. ތަންކޮޅެއް ތިރީގަ ވަރަށް ބޮޑަށް މި އިނގިލިތައް މަޅަމުން ދިޔައީ ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް އެއީކީ ގުނާ ގޮތަކަށް ނޫން. ހުރިހާ އިނގިލި އެއްފަހަރާ ދަސްވާނެ ބުނެފަވެސް ދަސްވާނެ ކިޔާފަ އިނގިލި އަތް ގަޔާ ގާތްކޮށްލަމުން ލައްޕާލަނީ. އެއީ ވަރަށް ރަނގަޅު އެއް ހަރަކާތް. އޭގެ ސަބަބުން މޫނުމަތީގެ ޝުޢޫރު ވަރަށް ރީއްޗަށް ބަދަލުވާނެ. އެހެން ވަރަށް ރަނގަޅު އިނގޭ ހަނާން. ލައްބަ. ހަނާން ވާނެ އެކުވެރި ކުދިންގެ ރަނގަޅު ކަންތައްތައް ދަސްކުރަން އިނގޭ ހަނާން. މިސާލަކަށް ފާޚާނައިން ނުވެއްޓި އުޅެވޭތޯ އިނގޭ. ލައްބަ. ދެން ކޮބާ އުވޭސް ތައްޔާރުތަ؟ ލައްބަ. ކޮބާ ފަށާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އަޅުގަނޑުމެން ރަނގަޅު އެކުވެރިކުންނާ އެއްކޮށް އުޅޭނަމަ، އަޅުގަނޑުމެންނަށް އޮޅިގެން ނަމަވެސް ނުބައިކަމެއް ކުރެވިއްޖެ، އެކުދިން އަޅުގަނޑުމެންނަށް އެކަން ނުކުރާށޭ ބުނާނެ. އަދި އެކުދިން އަޅުގަނޑުމެންނަށް ރަނގަޅު ކަންތައް ކުރަން އެހީވެސް ވެދޭނެ. ވަރަށް ރަނގަޅު. މިހާރު މި ގޭގެ ފުރާޅު ވައްޓާލަން ޖެހުނަސް އެ ރަނގަޅު ކަމެއްތަ؟ އެހީވެދޭނެ ދޯ އެމީހުން؟ ނޫން. ނޫން ދޯ؟ އެއީ ގޯސް ކަމެއް ދޯ؟ ލައްބަ. ގޭގެ ފުރާޅު ވައްޓާލަން. ވަރަށް ރަނގަޅު. ދޮންކެޔޮ ތޮށިގަނޑަކަށް އަރާ ވެއްޓިއްޖިއްޔާ ކިހިނެއް ވާނީ؟ އަވަހަށް އެހީވާންވީތަ އެމީހަކަށް؟ ލައްބަ. އެހީވާން ޖެހޭނެ ދޯ؟ ދެން އެ ދެ އެކުވެރިން ދާއިރުގަ މިހާރު މިއުޅެނީ އުވޭސް މިއުޅެނީ އެހީވާން. އުޅެނިކޮށް އެކުވެރި ކުއްޖާ ބުނޭ ދެން އެމީހާ ބާއްވާފަ އަންނާށޭ. އެހެންވެއްޖެ ރަނގަޅު އެކުވެރިއެއްތަ؟ ނޫން. ނޫން ދޯ؟ އެ އުވޭސްގެ މި އަތުގެ ހަރަކާތް ފެނުނީ، މުދައްރިސަށް ފެނުނީ މުޅިން ވެސް ހަށަން ބަންނާތީވެ. އެހެންވީމަ އަޑުއަހާ ކުދިން ގާތު މި ބުނެލީ އުވޭސް ހަމައެކަނި ހަށަން ބަންނަތަން ދެއްކީ. އެހެންވެ އަތުގެ ހަރަކާތެއް ރަނގަޅަކަށް ނުފެނޭ. އެކަމު އުވޭސަށް ބުނެވިދާނެ އަތް ހިއްލާލާފަ މި ސާބިތުކަން ދައްކަން ގޮށްމުއްކަވާލާ ގަޔާ ގާތްކޮށްލަމުން އެކުއްޖެއްގެ ކިބައިން ރަނގަޅު ކަންތައް ދަސްވާނެ، މޮޅު ކަންތައް ދަސްވާނެ. އެހެން ކިޔާދޭން. އިނގޭ އުވޭސް؟ ލައްބަ. އެހެންވެ މިކުދިންގެ ވާހަކަކޮޅެއް ނިމުނީ. ދެން ހިނގާ މިއަދުގެ ނަމޫނާ ވާހަކަކޮޅު އަޑުއަހާލަން. ތައްޔާރުތަ ތިކުދިން؟ ލައްބަ. ނަމޫނާ ވާހަކަ އެ ކޮން ކުއްޖެއްތޯ ގެނެސްދިނީ މުދައްރިސް ފަހުން ކިޔާދޭނަން. އިނގޭ؟ މިހިސާބުން މިއަދުގެ މި ޕްރޮގްރާމްގެ ނަމޫނާ ވާހަކަކޮޅު. ނުވަތަ ނަމޫނާ ވާހަކަކޮޅެއް ބުންޏަސް މީގަ ހުންނާނެ ކުށް އިނގޭ ކޮންމެސް ވަރަކަށް. އެ މީކީ ލިޔެގެން ދަސްކޮށްފައެއް ނޫން، ވަގުތުން އެކުދިން ތައްޔާރުވެލައިން ރެކޯޑު ކޮށްފަ މިއޮތީ. އަޑުއަހާލަން ތައްޔާރު ދޯ؟ ލައްބަ. އަޑުއަހާލަން. ޕޯޑިއަމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އަޑުއަހަން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ރަނގަޅު އެކުވެރިން ހޯދާއިރު ތިކުދިން ވެސް ވަރަށް ވިސްނަން ޖެހޭ. އޭގެ ތެރޭގަ އެކުވެރިން ހޯދާއިރު ރަނގަޅު ހެޔޮލަފާ އެކުވެރިން ހޯދަން ވާނެ. އަދި މީގެ އިތުރުން ދީނުގެ މަގުގަ އަމުރު ކުރައްވާފަ އެބައޮތް އިޚްލާޞްތެރި އެކުވެރިން ހޯދުމަށް. އެކުވެރިޔާ ރަނގަޅު ނަމަ ތިމާވެސް ރަނގަޅުވާނެ. މިގޮތަށް އޮންނަ ހަރުބަހެއް ވެސް އެބައޮތް. އެއީ އަހިވަކާ ޖެހި އަހިވަށް ފާވާނެ. އާދެ، އޭގެ މާނަޔަކީ އިޚްލާޞްތެރި ނޫން އެކުވެރިޔާއެކު ތިބާ އުޅެންޏާ ތިބާ ވެސް ގޯސްވާނެ. އެހެންވީމާ ތި ހުރިހާ ކުދިން ވެސް އެކުވެރިން ހޯދާއިރު ރަނގަޅު އެކުވެރިއެއް ހޯދުމަށް ވިސްނަން ވާނެ. ރަނގަޅު އެކުވެރިޔަކީ ތިބާޔަށް ހެޔޮއެދޭ މީހަކަށް ވާން ވާނެ. އަދި ތިބާގެ ސިއްރު ހިފަހައްޓާ މީހަކަށް ވާން ވާނެ. އެހެންވީމާ އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ ރަނގަޅު އެކުވެރިއެއް ހޯދާއިރު ތި ހުރިހާ ކުދިން ވެސް ހެޔޮލަފާ އެކުވެރިއެއް ހޯދުމަށާ އިޚްލާޞްތެރި އެކުވެރިއެއް ހޯދުމަށް ބަލަން ވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ތި ހުރިހާ ކުދިން ވެސް އެކުވެރިން ހޯދާއިރު ރަނގަޅު އެކުވެރިން ހޯދުމަށް ބަލާނެ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ދެންމެ ވާހަކަކޮޅު އިވިގެން ދިޔައީ ހާދަ ރަނގަޅަށޭ ވާހަކަކޮޅު. ހިނގާ އެ ވާހަކަކޮޅަށް ތަރުހީބު ވެސް ދެމާ ދޯ. ތިޔަ ކުދިންނަށް އެނގޭތަ އެ ކޮން ކުއްޖެއްކަން؟ ނޭނގެ ދޯ؟ ލައްބަ. އެއީ ލީން ބިންތި ޢަބްދުލް މުހައިމިން. އިނގޭ؟ މުދައްރިސްމެން ކިޔާ ލީން އެއީ. މި ޕްރޮގްރާމްގަސް ބައިވެރިވި އެ ޕްރޮގްރާމްގަ. އިނގޭ؟ ލީންގެ ވާހަކަކޮޅާ ބެހޭގޮތުން ކޮބާ އުވޭސްގެ ޚިޔާލަކީ؟ ވަރަށް ރަނގަޅު. ކޮބާ ޖުނާންގެ ޚިޔާލަކީ؟ އެއީ ލީންއަކީ ވަރަށް މުހިއްމު އަދި ފުރިހަމަ ވާހަކަކޮޅެއް. އެހެން. ކޮބާ ހަނާން އެބައޮތްތަ އިސްލާހެއް؟ ލައްބަ. ކޮބާ އިސްލާހު ކުރަން މިތަނަކީ؟ ވާހަކަ ދެއްކިއިރު ހީވީ ލިޔެގެން ދެއްކިހެން. އެހެން ދޯ؟ މުދައްރިސަށް ވެސް ފާހަގަ ކުރެވުނު. އެ ކިޔާއިރު މި ކިޔަނީ ހުރިހާ ކުދިން ވެސް ބަސްއަހަން ވާނެ، ވާނެ. އެތަންކޮޅު އަޑުއަހާ ކުދިން ވެސް ވާހަކަ ދެއްކުންތެރިން ކަމަށް ވަންޏާ ވިސްނާލާތި އެ ރާގު އެހާ ރަނގަޅެއް ނޫން. އެތަންކޮޅު ކިޔަން ވާނެ ރަނގަޅު އެކުވެރިން ހޯދަން ވާނެ. އެކަމު ކިޔަނީ ހޯދަން ވާނެ، ހޯދަން ވާނެ، އެކަހަލަ ގޮތަކަށް. އޭރުން ހީވާނެ ލިޔެގެން ކިޔާހެން. އެއްވެސް ކުއްޖަކަށް އާ މައުލޫމާތެއް ލިބުނުތަ؟ ލައްބަ. ކޮން މައުލޫމާތެއް؟ އެއީ އަހިވަކާ ޖެހި އަހިވަށް އަހިވަށް ފާވާނެ. އޭގެ މާނަޔަކީ ވިޔާނުދާ ކުއްޖަކާ އެއްކޮށް އުޅެންޏާ ތިޔަ ކުދިން ވެސް ވާނީ ބަސް ނާހާ ކުއްޖަކަށް. ބަސް ނާހާ ކުއްޖަކަށް ނުވަތަ ވިޔާނުދާ ކުއްޖަކަށް. ރަނގަޅު ކުދިންނާ އެއްކޮށް އުޅެންޏާ ތިޔަ ކުދިން ވާނީ ރަނގަޅު ކުއްޖަކަށް. ރަނގަޅު ކުދިންނަށް. ވަރަށް ރަނގަޅު ދެން ކޮންމެއަކަސް ދޯ ވާހަކަކޮޅު ލީންގެ. އެހެންވެ ލީންއަށް ހަމަ ސާބަސް ދޭވަރު ވޭ ދޯ. ހިނގާ މިއަދު ޕްރޮގްރާމް ނިންމާލަމާ، ކުލާސް ނިންމާލަމާ. ލައްބަ. ދޯ؟ މި ޕްރޮގްރާމަކީ ތިޔަ އަޑުއަހަން ތިބި، އަޑުއަހައިގެން މި ކުލާހުގަ ބައިވެރިވި ކުދިންނަށް ވެސް ފައިދާހުރި ޕްރޮގްރާމަކަށް ވާނެ ކަމަށް، ކުލާހަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. އުއްމީދު ކުރަން އަންނަން ހުރި ޕްރޮގްރާމްތަކަށް ވެސް އިންތިޒާރު ކުރާނެ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޕޯޑިއަމް. މިހާ ހިސާބުން ޕޯޑިއަމްގެ މިއަދުގެ ޕްރޮގްރާމް ނިމުމަކަށް އައީ. މިއަދުގެ ޕްރޮގްރާމުން ވެސް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. މިއަދުގެ ޕްރޮގްރާމަށް ވެސް ފަންނީ ގޮތުން މައުލޫމާތު ދެއްވާ މުދައްރިސުގެ ރޯލް އަދާކުރެއްވީ ކުރޮޅި އާދަމް ޒާހިރު. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޕޯޑިއަމް.